రాజస్థాన్లో దగ్గు సిరప్ కారణంగా ఇద్దరు చిన్నారులు ప్రాణాలు కోల్పోయారు. మధ్యప్రదేశ్లోనూ కొందరు చిన్నారులు దగ్గు సిరప్ వాడిన తరువాత అనారోగ్య సమస్యల బారిన పడ్డారు. మధ్యప్రదేశ్లోని చింద్వారా జిల్లాలో సెప్టెంబర్ నెలలో 6 చిన్నారులు మూత్రపిండాల ఇన్ఫెక్షన్ల కారణంగా చనిపోయారు. ఇలాంటి దగ్గు సిరప్లను తీసుకున్న తరువాత చిన్నారులు మరణించారని కూడా నివేదికలో తేలింది. దాంతో రాజస్థాన్లోని డ్రగ్ కంట్రోలర్ వెంటనే దగ్గు సిరప్ వాడకాన్ని నిషేధించి పరీక్షల కోసం ప్రయోగశాలకు నమూనాలను పంపింది. సిరప్లో డయోథిలిన్, గ్లైకాల్ వంటి పదార్థాల కారణంగా ఈ మరణాలు జరిగాయని అధికారులు భావిస్తున్నారు. కేంద్ర డ్రగ్ కంట్రోలర్ జనరల్ నేతృత్వంలో దీనిపై దర్యాప్తు జరుగుతోంది. ప్రభుత్వ ఆరోగ్య కేంద్రాలు అందించే దగ్గు సిరప్లు పిల్లల ప్రాణాలకు ముప్పు కలిగిస్తున్నాయని విమర్శలు వస్తున్నాయి. పిల్లల అనారోగ్యాలకు కారణమైన దగ్గు సిరప్ డైక్రోమెథోర్ఫాన్ హైడ్రోబ్రోమైడ్ దగ్గు సిరప్. దాంతో దాని ఉపయోగాలు, సైడ్ ఎఫెక్ట్స్ గురించి చర్చ జరుగుతోంది. దగ్గు నివారణకు ఉపయోగించే ఓ సిరప్ పేరు డైక్రోమెథోర్ఫాన్ హైడ్రోబ్రోమైడ్ సిరప్. దీనిని 1950లో రూపొందించారు. భారత్ సహా పలు దేశాల్లో చిన్నారుల దగ్గు సమస్యలకు ఈ సిరప్ వాడుతున్నారు. ఈ సిరప్ వాడకం ద్వారా కొంతమందిలో నిద్రలేమి, తల తిరగటం సమస్య వస్తుంది. కొందరికి స్వల్ప కడుపు నొప్పి, వికారం అనిపిస్తుంది. కొన్ని అరుదైన సందర్భాల్లో ఇది ఎలర్జీకి దారితీస్తుంది. కొందరికి శ్వాస తీసుకోవడంలో ఇబ్బందులను కూడా కలిగిస్తుందని కొందరు డాక్టర్లు చెబుతున్నారు. కాలేయం, మూత్రపిండాల సమస్య, ఇతర పెద్ద అనారోగ్య సమస్యలు ఉంటే ముందుగా డాక్టర్ను సంప్రదించి వారి సలహాతోనే ఇది వాడాలని వైద్య నిపుణులు సూచిస్తున్నారు.